అందరికీ నమస్కారం అండి. ప్రతిరోజు కార్తీక పురాణం చదువుతున్నాం కదా, దాంతోపాటుగా కొన్ని దాన ధర్మాల గురించి, చేయవలసిన పనుల గురించి, జపతపాల గురించి, వైవిధ్య సత్ఫలితాల గురించి కూడా చెప్పుకుంటున్నాం కదా. ఈరోజు 18వ రోజు. ఈవేళ నిషిద్ధ పదార్థాలు ఉసిరి అండి. అలాగే దానం చేయవలసినవి పులిహోర, అట్లు, బెల్లం. అలాగే ఈరోజు పూజించాల్సిన దైవం గౌరి. ఆ దేవికి జపించాల్సిన మంత్రం ఓం గగ గగ గౌరీ స్వాహ. మంత్రం ఇంకోసారి వినండి. ఓం గగ గగ గౌరీ స్వాహ. ఈ మంత్రం జపించడం వల్ల వచ్చే ఫలితము అఖండ సౌభాగ్య ప్రాప్తి. అందువలన అందరం చేద్దాము. నిత్య పారాయణతో పాటుగా ఈ ధర్మాలన్నీ కూడా ఆచరించి శుభ ఫలితాలని పొందుదామండి. నమస్కారం.